喺今年春天嘅時候，我寫咗一首歌，係希望自己可以做一個唔內卷嘅人，唔好成日咁晏收工啦。點知大半年過去之後，我仲係一個經常要加班嘅人，問題冇解決幾多，反而仲更加焦慮咗，環境仲更加內耗咗，所以我將嗰首歌嘅後半部分亦都填充咗，係我呢大半年嘅感受，組成咗完整嘅一首歌，叫做《卷啊卷》。係啊，終於有歌名啦，送俾每一個正在好內卷當中嘅打工人，同埋已經反卷成功嘅自由人。葉落下抖星塵，風跳到路燈，細細碎碎閃爍慰問。月正待歸家人，車窗滲淚痕，簡簡短短記憶滿目滲。誰的手機還在震，就已聽見你催促我發奮。誰的單車鎖夜深，風灌入耳，只聽見我的心。途人漸對，只得一個我在這裡，無言獨對，彷彿只有我在這裡。踏到路街中尋，思憶困夜深，偏偏碎瓦不再過敏。末日夜打工人，歸家馬上寢，轉轉赤身被窩裏被困。誰的房燈還未暗，自我世界換晚空怎上陣？誰的指尖刻在心，捲進夢裏，天空有我足印。途人漸退，只得一個我在這裡，無言獨對，彷彿只有我在這裡。潮流隨它去，捲也捲不到我這裡。I wanna be brave, no matter what tomorrow will be. I wanna be free, catching all the wind in my dreams. 沉沉睡去，天光了。